ดีครับ สวัสดีครับ สวัสดีพี่น้องสู่คู่สู่คนครับ มื้อนี้ช่องฮักนกแชนแนลครับ มีแนวมาฝากมาต้อนพี่น้อง เป็นหมากตองดองพี่น้อง กระปุกใหญ่ๆ ครับ นี่เบิ่ง โอ้ ฉ่ำๆ เลยพี่น้อง ดองหมากตองครับ ดองหมากตอง เบิ่งแจ่วละเบ้อ ยับมาก่อนนี่ โอ้ย เบิ่งแจ่ว แจ่วพริกสดครับ คนโอตัวเลย ยับเข้ามา เดี๋ยวเราจะเทหมากตองแล้วก็สับครับบัดนี้ เอา พี่น้องท่านใดสนใจครับ ทักทายกันเข้ามาเด้อพี่น้องเด้อ สามกระปุก 200 บาทนะครับ ขายกันบ่แพงครับ ราคาแบบแซ่บๆ เอาน้ำมันออกก่อนพี่น้อง แล้วก็จั่งสิหาดแจ่วนะครับ นี่เบิ่ง หน่วยขาวๆ เลยนะเบิ่ง คือบ่ออก เรือเลย แบบนุ่ม หน่วยพอดีพอดีเลย โอ้ พอดี ทั้งน้อยทั้งใหญ่ โอ้ สูตรจิ้มแจ่วเลยแหละครับมื้อนี้ บ่ต้องราดนะระเบิดเนาะ มา แซ่บบ่ระเบิด นุ่มแฮง นุ่มครับ นุ่ม แต่มันสิออกเปรี้ยว คุยแจ่วให้พี่น้องเบิ่งเลยมื้อนี้ มันสิออกเปรี้ยวไหมนะ อ่ะ ระเบิด อ่ะ ใส่ก่อนเลยครับ เอาลงก่อนหน่อย นี่ ลงมาไว้ทางนี้ นี่ เอา พี่น้องท่านใดสนใจครับ ทักทายกันเข้ามา นี่ หมากตองดอง สูตรแซ่บบ้านเฮา ง่ายแฮง ยามนี้ก็เบิดแล้วครับ ดองไว้กิน มันสิเป็นจั่งใด ซิมเบิ่ง น่าเห็นพี่น้อง โอ้ อื่นน้ำลายเอือกเลยระเบิด เอาเบิดในครับนี่ โอ้ ปุ่มแจ่วลงไป มันจะเป็นจั่งใด ออกรสชาติ บ่เปรี้ยวแฮง หวาน ในมันออก เห็นได้เบ้อ ในการอยู่ แซ่บ คุยแจ่วแล้วนี่ คุยเอาครับ แจ่ว แจ่วปลาซิวพี่น้อง เอ้า บ่ ขายปลาโลกระเบ้อ แซนดู กินน้อยพอดีเป็นยา กินหลายเจ็บท้อง พามากินส้มหมากตอง เบิดก็สิเปิดอีกกระปุกหนึ่ง คุยแจ่ว เบิ่ง เบิ่งตอนปลาแดกพี่น้อง ปลาแดกปลาน้อย บ่เห็นปลาเลยเด้ ใส่เบิดใน เว้นได้นะ พอดำคุยขึ้นมาให้เบิ่งไง เห็นบ่ นี่บ่ เบิ่ง อันนี้ลง เทอีกอยู่เนี่ย โอ้ ครับ คุยมาให้เบิ่ง แจ่วปลาซิว มันบ่ขึ้นมาละเบิดอยู่ลุ่ม นี่ อยู่โตแล้วครับ นี่เห็นบ่ เออ ไอเนาะ เพราะว่าหยัง บอกแล้วว่าดำ นัว เห็นบ่ โอ้ ดองดงเลยว่ะ นี่ ลองเบิ่งละเบ้อ ผู้ตายเฮา สามกระปุก เปรี้ยว 200 เปรี้ยวอยู่ กระปุกเดียว 70 บาทครับ เอา ท่านใดสนใจ ไต่คอมเมนต์มาเลยครับ พิมพ์คำว่าสนใจหมากตองครับ ภาษาไทยเพิ่นเอิ้นว่าหยัง ระเบิด ฮู้จักบ่ บ่ ภาษาไทยเพิ่นเอิ้นเรียกว่าหมากตอง เพิ่นเรียกว่าหมากหยังล่ะ พ่อดำก็ลืมแล้ว เป็นตัวใหญ่เลย อู้ นี่ หมากตอง น้ำมัน แจ่วก็พอดีครับ บ่เผ็ดแฮง พ่อดำ ใช่เลย ถ้าเฮาเอาน้ำออกล่ะ ถ้าเฮา น้ำมันก็นัว อุ้ย พ่อดำ ตัวปลาซิวนี่ นี่ นี่ครับ พริกสดหอมๆ คุยเลยเบ้อคุย บ่ดำ นี่ ปลาซิวกับปรีคำเลยครับ เบิ่ง บ่ดำ เบิ่งปลาซิวนี่ ดองส้มกำลังพอดี ว้าว อร่อย คุยเอาคักๆ เลยเบ้อ ป๊าด แซ่บคือเก่าครับ ผิดแต่ว่าส้มบ่แฮงนะครับเนาะ นอกจากเพิ่นว่าดองมาแล้ว มันพริกสดระเบ้อ โห เผ็ดว่ะ ครับ ทีแรกว่าสิเอามาฝาก มันนั่นอ่อนครับ เลยบ่ได้ฝาก ฝากแล้วก็ราดน้ำพริก แต่นี่ก็ได้การแล้วนี่ พอดีฉ่ำ พอดีนุ่ม คุยระเบ้อ เอาหมากมันออกอะ นี่บ่ดำ หมากมัน คิดชื่อภาษาไทยออกแล้วพี่น้อง ภาษาไทยเพิ่นเอิ้นว่าหมากกระท้อน บ้านเฮาเพิ่นเอิ้นว่าหมากตองครับ หลายคู่หลายคนก็บ่จักเด้อพี่น้องเอ้ย ว่าหมากตองภาษาไทยเพิ่นเอิ้นว่าหมากกระท้อน มีกุ้งนำ แม่น ปลาแดกแบบคักเลย แม่น ปลาแดกปลาน้อยครับ ใส่ทั้งกุ้ง ทั้งปลา ใส่ทั้งปลา หัวปลาซิว หัวปลาซิวระเบ้อวะ ใส่บักพริกสดนำพี่น้อง เปรี้ยวอยู่หน่อยเดียว หอม หอมจวดครับ เปรี้ยวน้อยเดียว หวานแฮง อันไหนหวานนะ แจ่วบ่ นี่หมากตองกับแจ่ว ตองหวานแฮง ปลาซิวเน้น ๆ มันคือใส่น้ำเชื่อมเลย เพราะมันเป็นหมากตองดองไง น้ำผสม ผสมไงดี มันสิ ยามมันหลายก็ล่นถิ่มซื่อๆ พี่น้องนะ ดองไว้กินครับ ใส่กุ้งนะ อยากได้กุ้งลองเบิ่ง มีบ่ดำ เบิ่ง อ่างพี่น้องคักๆ ครับ ปลาซิวเน้นๆ พี่น้องว่า มีบ่ดำ กุ้งสีส้ม อิ่มเลยได้ บ่ดำ อิ่มยัง ยัง แซ่บอ่ะ แซ่บ ไก่มัน ดึง ขอลองนี่ ขออันหน่อยๆ แน่บ่ดำ เนี่ย ครับ แซ่บแฮง แซ่บแฮง มันมีความฉ่ำในตัวมันได้ระเบิด โอ้ เจียวแบบสะใจแฮงเลยมันนี่ เบิ่ง ของไทย แจ่วครับ แบบคัก อันนี้มันอ่อนแล้ว แม่น ไปดำลองกุ้งเดี๋ยววะ นี่ อิ่มบะ อีกหน่อยเดียวยัง อิ่มแล้ว อิ่มแล้วว่าซั่น เอา แซ่บๆ ครับมื้อนี้ กระปุกใหญ่ๆ กระปุกละ 70 บาทเนาะพี่น้องเนาะ พี่น้องท่านใดครับ สนใจ ทักทายกันเข้ามา เป็นหมากตองดองนะครับ กินกับแจ่ว ปลาซิวน้อย แซ่บๆ มื้อนี้กับระเบ้อครับ แล้วก็มีเป็นซี้นปลาเนี่ย เป็นอาหารป่าตามฤดูกาลครับ พี่น้องอยากกินหยังครับ ลองทักทายกันเข้ามาเบิ่ง ว่าสิเป็นเห็ด ว่าสิเป็นอึ่ง ว่าสิเป็นแมงกอกครับ ทางเฮามีเด้อพี่น้องเด้อ ท่านใดสนใจครับ กดติดตามให้นำ เป็นกำลังแรงอกแรงใจ ใต้คอมเมนต์มา หรือว่าผู้เพิ่นเคยซื้อแล้วเนาะ ก็เข้าไปสั่งอยู่ช่องทางเก่าครับ บ่ว่าสิเป็นทางไลน์แอดก็ดี ทางเพจเฟซบุ๊กก็ดีเนาะครับเนาะ เพิ่นก็ถ้าตอบอยู่หั่นแม่นก น้องวุ่นน้องวายครับ เอ้า มื้อนี้ครับ ส้มบักตองดองแซ่บๆ ฝากตอนพี่น้องเฮา ก็อย่าลืมกดไลค์กดแชร์ เป็นกำลังแรงอกแรงใจครับ เบิ่ง ทุ่งนา ข้าวเกี่ยวแห้งพี่น้อง เป็นอันเดียวกันเบิดเลยเบิ่ง ผมกำลังกินปุ๋ยครับ เอาบรรยากาศบ้านๆ ครับ มาฝากพี่ตอนน้องเฮา บางเทื่อพี่น้องก็ไปเฮ็ดงานกรุงเทพฯ อยากเห็นบรรยากาศบ้านๆ ว่าเป็นแนวใดแล้วว่าซั่น เขากำลังแตกกอครับ ผู้เพิ่นมักใส่เบ็ดก็คือมาหาเลาะใส่เบ็ดกบได้ครับ เบ็ดกบ เบ็ดปลา เบ็ดปลาดุกครับ ยามนี้ เอ้า สำหรับมื้อนี้ครับ ขอให้พี่น้องเฮามีแต่ความสุขความเจริญครับ คิดสิ่งใดหวังสิ่งใด สมความมุ่งมาดปรารถนาครับ ร่ำๆ รวยๆ ถูกหวยรวยเบอร์ครับ สำหรับคลิปนี้ขอขอบคุณครับ